వందనకు మీ అందరికీ మన ప్రభుత్వ యేసుక్రీస్తు పేదటే ఈ వెరలరీ లైవ్ బ్లాగ్ నన్ను ఆహ్వానించిన మీ అందరు సాయమినిరే, మీ ఆరోగ్యం సాయమిందే. ప్రతిరోజు మరి దేవుడు అక్కడ మీరు క్యాన్సర్ మినిరి, తర్వాత దేవుడు మరి మీమిని మామిని అందరిని మరి కాపాడరు మీనో, మరి మంచి ఆరోగ్యం వేసారు మీనో, మరి ప్రతిరోజు మనకి ఈశ్వరు మీనో. మరి దేవుడికి వందనాకు. మరి నాడు కొన్ని దేవుడి మాట మాడు క్యాన్సర్ కడ మరి మాడు యోవాను కుశలి కబుర్ నుంచి మాడు దేవుడి మాట మాడు క్యాన్సర్ మేడ నాడు కొన్ని మాట మాడు క్యాన్సర్ కడ. మరి యోవాను కుశలి కబురు 14వ అధ్యాయం 1 నుంచి 14 వచ్చిన వరకు. యోవాను కుశలి కబురు 14వ అధ్యాయము 1 నుంచి 14 వచ్చిన వరకు మాడు మరి దేవుడి మాట మాడు క్యాన్సర్ కడ. ఒకవేళ మీరు బైబిల్ మొత్తం మీరు ఊడటి, లేకపోతే నేను చదువుతాను, మీరు మరి క్యాన్సర్. యేసు ఓరి శిశురికి ఊడి ఇలాకెత్తో మీ హృదయాన్ని మీరు కంగారు పర్తకిరి, అయ్యాలತ್ತ దేవుడిని నమ్మాటి, నానిని కూడా నమ్మాటి. నా అయ్యని లోతే బెచ్చుకో అంకడాకు మినాకు, అలా ఇల్లకుండా మతుకు నన్ను మీతోటి కెత్తుకొని మీకు ఒక జాగ తయారుతోమనానికి నన్ను అంజనాను, నన్ను అంజి మీ సేంక జాగ తయారుతో తస్కే మళ్ళా వాసి నన్ను మందాని జాగ్రత్త మీరు కూడా మందనానికి మీ నాయగా తీసొಯ್ತಾను. ನನ್ನ ದಾಯನ ಜಗತ್కి ಅರ್ರಿ మీకు తెలియ మిందే ఇంజోರೆ ಕೆತ್ತೋ ಅಸ್ಕೆ ತೋಮ ನೋಡಿ ప్రభువ ನಿಮ್ಮ ಬೆಕ್ಕಂದು ನೀನು మాకు తెలియో అర్రి మాకు బేల తెలియతే ఇంజోరని తలుపుతో. దానికి యేసు నన్నే దేవుటక దాయని అర్రి అసిమినన్, నన్నే నిజం కెత్తనోడు, నన్నే పానం మీద నోడాసిమినన్, నా దూరింపినే అందరూ అయ్యనగా దయవలే. మీరు నన్ను పుణ్యమతుకు నా అయ్యను కూడా పుణ్యమంతిరు. ఇంజటి నుంచి మీరు వారిని తెలుసుకుంచి వారి నూడి మినిర్ ఇంజోరే కెత్తం. అస్కే పిలుపు వారి నూడి ప్రభువ అయ్యను మాకు తోబీసా, మాకు అచ్చుటే సాలు ఇంజోరే కెత్తం. దానికి యేసు పిలుపు నన్ను ఇచ్చుకు రోజుకు నీగ మంచి కూడా నిమ్మ నాయన తెలుసుకుండిలినే, నన్ను ఊడుతోండు అయ్యను కూడా ఊడిమిను. అలా మన్నంగా అయ్యను మాకు తోపిసాయించి నిమ్మ బేలకెచ్చనే, నన్న అయ్యన్నవుటే అయ్యను నా ఒకటే కలిగి మినం ఇంజి నిమ్మ నమ్మట మిల్లినే, నన్న మీ తోటకెత్త మాట నా కాసి నన్న కెత్తిలను గోని నాయక మందని అయ్యలు ఈ గొప్ప పనుగు తుంగను, నన్న అయ్యనవుటే అయ్యలు నా ఒకటే కలిగి మినం ఇంజరే నమ్మాటి, ఇల్లుకు నన్ను తుంగని పనుగిని ఊడి కన్నా మీరు నాని నమ్మాటి. నన్న అయ్యనకు అందనాను కాబట్టి నాని నమ్ముతోడు నన్ను తుంగని పనుగిని ఓండు కూడా తుంగితో, ఓండు వీటికన్నా గొప్ప పనుగు తుంగితో ఇంజరే నిజంగా కెచ్చనాను. మీరు నాని నమ్మినరు కాబట్టి నా పేదట బాత తలిపితిరో, నా దూరింపిని అయ్యంకి గొప్ప అన్నట్టు నన్న దానిని మీకు ఇత్తాను ఇంజి నిజంగా కెచ్చనాను. నా పెదటి మీరు బాత తలుపు కన్న దానిని నన్న ఈతాను. దేవుడు మరి ఈ మాట దీవిస్తూ మరి మాడిగా యోవాను కుశల కబురు 14వ అధ్యాయము 1 నుంచి మరి 14 వచ్చిన మనం చదివినాడు. ఇక మా డోడ్కు మరి నాడు మన అంశం బాధితుకు మరి యేసు మరి పరలోకం దాయానికి అర్రి, యేసు ప్రభు పరలోకం దాయానికి అర్రి ఇంతని అంశ తినిపేసినాడు మరి ఊడకడిగి. మరి మా డోడ్తడ అత్తసారి మరి యేసు ప్రభు శిశుడికి కాలు నొదటం, తర్వాత యేసుక్రీస్తు కొన్ని సావుని గురించి మున్నేకెత్తటం మా డోడ్తడ అగ్గే మరి శిశుడికి అందరూ మత్తపయ మరి యూదో యేసుక్రీస్తు దెమ్మేరుతో అక్కడి నుంచి ఇదే ఇంకా మిగతా శిశుడు మినోరు ఓరితో నీ మాటకి అచ్చరం మినవు బ్యాలెత్ కూడుకు మరి మున్నే యేసు ఓన్ శిశుడికి నోడి ఇలా కెత్తో మీ హృదయాన్ని మీరు కంగారు పర్తిక్కిరి. మరి దేవుడు చాలా విషయాలు కెచ్చరం మినో యేసు ప్రభు మరి వానికి వాదిన సావిని గురించి, ఆ సావిని మరి వాడు డొల్లించి మరి గిరుడు తేదనం దాని గురించి, తర్వాత మరి బేను ఒప్పగిస్తుండే ఓని గురించి ఇవన్నీ కెచ్చరం అత్తపయ్య. మరి శిశువుకున్న ఒకటి మరి బేల ఓ హృదయం బేల మొత్తం మనకు తెలియగాని
మరి కంగారు బాతన మొత్తం వేళ. అందుకనే యేసు ప్రభువులకు వచ్చును, మీ హృదయాన్ని మీరు కంగారు పర్తకీరు. మరి నాని నమ్మాటి, మరి అయ్యలత్త దేవుడిని నమ్మాటి, నాని కూడా నమ్మాటి. నా అయ్యాన్ని లోతే మరి బెచ్చుకో అంకడాకు మీ నాయన జోరే మరి కచ్చరు వినా. మీరు కంగారు పర్తమాటి, మీ హృదయాన్ని కంగారు పర్తమాటి జోరే మరి యేసు ప్రభు వారికి కచ్చరు వినా. మరి నాడు మరి నీ హృదయాన్ని కంగారు పరచనేనండి మా, నీ హృదయాన్ని కంగారు ఇందనది మిందే బతని విషయం గురించి నీ హృదయాన్ని చాలా బాధపరచడం మీరేనే. వాళ్ళు బేలత్వం కావాలి, బేల అవుతుంది అలా ఆలోచిస్తారు మీనే. మరి యేసు ప్రభుకి వచ్చినాయిగా మీ హృదయాన్ని మీరు కంగారు పర్తకీరిందరికి వచ్చినాం. మరి భార్య ఇందనది మాట ఓడక్కడ మునడికి. మరి నా నమ్మాటి దరికి వచ్చినావు, నా అయ్యని లోతే బెచ్చుకో అంకడాకు మినాకు. అలా ఇళ్ళకుంట మతుకు నన్ను మీతోటైకి ఎత్తుకోను, మీకు ఒక జాగ్రత్తకి నన్ను అందనాను. చూడండి, యేసు ప్రభు అందనడల్లే పరలోకం ఆ గంజి బాత్ తింటున్నల్లే జాగ్రత్త తయారు దిగుతాం. మరి ఇక చాలా మరి అయ్యాక చాలా అంకడాకు మినా ఆయన దగ్గరికి వచ్చినావు. ఆ పరలోకతే చాలా అంకడాకు మినా ఎత్తుకు చాలా మరి గది మిన ఆ మందనానికి అవన్నీ మిన మీ శాఖ కూడా నేను జాగ్రత్త తయారు తుంగనానికి అగ్గ అంజనాను. మరి మీరు కూడా మరి నన్ను అంజి మీ శాఖ జాగ్రత్త తయారు తుంగతస్క మళ్ళా వాసి మందని జాగ్రత్త వాసి నన్ను మందని జాగ్రత్త మీరు కూడా మందనానికి మీ మీద నాయగా తీసోయితాను దగ్గరికి వచ్చినాం. బాతికి వచ్చాడు నన్ను జాగ్రత్త అర్థంకి నన్ను మళ్ళా వేస్తాను, మళ్ళా వాసి మేమందరి నన్న ఆ మందని జాగ్రత్తగా నన్ను తీసోయితాను దగ్గరికి వచ్చాడు నాయక. మరి నన్ను దాయన జాగ్రత్తకి అర్రి మీకు తెలియ మీందే ఏం జరే కెత్తాం. మరి ఇక బాధ ఉంటాడు ఎత్తుకు మరి బిస్కెట్కి మందని లోను ఇస్తుంది మండికి ఓడరు మీద. మరి ఆ బిస్కెట్ మందలో బెగమిందే అసలు మీరు ఆలోచిస్తూ మరి మనడు మరి లోను తొచ్చలమంతాడు. మనడు చాలా మరి రకరకాల మన ప్లాన్కి మన లోన్ తొచ్చలమంతాడు. ఒకవేళ మరి గడ్డి లోన్ అతకనా మరి లేకపోతే బిల్డింగ్ అతకనా ఇంకా రకరకాల లోకు మరి తొచ్చుకుంటారు మనడు. కానీ నిజంగా మనడు మరి గమనించుకు మరి ఈ లోకతి మందని లోను మరి బెచ్చుకు సంవత్సరం అంతే, మరి బిస్కెట్కి మందని లోనేనది గమనించుకు. మరి అయ్యో బిస్కెట్కి మందని లోను ఇస్తుంది ఈ ప్రపంచం బెయిన్ లోనిలే, బెయిన్ లోను కూడా బిస్కెట్కి మందని మరి లోను ఇందన దిల్లే. బేదో రోజు ఆ లోన్ ఇస్తుంది, మరి ఆ లోన్ ఇస్తుంది మరి కూలిదైతే ఈ లోకతే భారత్కు ఈ లోకతే మందని లోను మరి భూమిది పొరమంతే. మరి వయసు వాస్తవయ మరి బేదో రోజు అది మరి పాత ఆస్తి అయితే పాత ఆస్తి అది కూలి అయితే. కానీ మరి దేవుటకి మందని లోను ఆ పరలోకతి మందని లోను మరి బిస్కెట్కి మందని లోను, ఆ పరలోకతి మందని లోను బిస్కెట్కి మందని లోను. అందుకనే మరి బిస్కెట్కి మందని లోను ఎందుకంటే మన ఇక ఓడరు మేడ మరి 1 నుంచి 4 వచ్చిన ఓడుకున్నాడు. మరి బిస్కెట్కి మందని లోను అది బెగ్గమైంది ఎత్తుకోద్దు మరి పరలోకతమైంది. మరి యేసు క్రీస్తుని తోటే అది మంతే. వాళ్ళకే మరి యేసు క్రీస్తు బాధకి వచ్చను నన్నంజి మీ శాంక నన్న ఒక జాగ్రత్త తయారు దిగుతాను. వాళ్ళకే నన్ను మళ్ళా వేతాను దగ్గరికి వచ్చను. ఒకటి యేసు ప్రభు రెండోసారి వాదన దాని గురించి కూడా మరి కెచ్చరు మినో బేలాంజరే నన్ను మళ్ళా వేతాను, నన్ను మళ్ళా వాసి మేమనందరూ నాకు తీసివేతాను దగ్గరికి వచ్చను మినో. నన్ను మళ్ళా వాసి మరి మేమనందరూ నాకు మరి తీసివేతాను నన్ను దాయన జాగ్రత్తకి అర్రి మీకు తెలిసి మరి తెలియకే మెంది ఏం జోరే మరి కెచ్చరు మినో. ఒక బెచ్చ గొప్ప సగతి మరి నాడు మరి నీ హృదయాన్ని అతను కంగారు పర్సనేనే. కానీ యేసు ప్రభుకి వచ్చినావు మీ హృదయాన్ని మీరు కంగారు పర్తకి భారత్కు మీరు నన్ను నమ్మటి నన్న మరి పరలోక మంచి మీ శాంక వారు జాగ్రత్త తయారుతున్నాను. మరి బిస్కెట్కి మందని లోనగా తయారుతున్నాను. నన్ను మళ్ళా వాసి మీరందరూ నన్ను తీసివేతాను వరకు వచ్చాను మీరు. మరి బిస్కెట్కి మందంలోనూ మరి ఈ లోకతిల్లే కానీ మరి ఆ బెగ మీద దేవుటకమైంది అది పరలోకతమైంది. మరి ఆ లోను మరి పరలోకతమైంది అగ్గ మరి బిస్కెట్కి మనం అంతాడు
ఒకవేళ మీరు మరి దర్శనాకు మరి మీరు చదువుకు మరి 21-22 అధ్యాయం మీరు చదువు అగమంతే మరి బిస్కెట్కి మందని ఆ పరలోకతే ఆ లోను మన బేలామంతాడు ఈ లోకత మనకి చాలా కష్టకు నష్టకు మనకు అంతా గుణమని అగ్గ ఆ పరలోకత మనకి కష్టం అన్నాం మరి నష్టం అన్నాం తర్వాత మనకి ఆకలిత్తది మన్నం తర్వాత మరి డొప్పేసాం మనకగ్గ మరి బిస్కెట్కి సంతోషమే బిస్కెట్కి ఆనందమే యేసుప్రభు ద్వారా దేవుడితో మనకి మరి అలాంటి లోను మరి బిస్కెట్కి మందం లోను ఆ పరలోకత మిందే అందుకనే యేసుప్రభుకి వచ్చిన నాని కూడా నమ్మాటి మన ఆయన లోతే బెచ్చుకో అంగడాకు మిన అలా ఇళ్ళకుండా మతుకు నన్ను మీతోటికి ఎత్తుకోను మీకు ఒక జాగ తయారు తుంగనానికి అంజనాను నన్న మళ్ళా వేతని దొరికొచ్చిన మరి నాడు నీ హృదయతే మరి బేలాంటి మరి బాధ మిందే మరి యేసుప్రభు వాసి వాడు నమ్ముకు వాడికి వచ్చినావు మరి బిస్కెట్కి మందని లోను మరి నన్ను తయారు తుంగనాను నన్ను మళ్ళా వాసి నన్ను తీసిపోతాను ఆ జాగతికి జోరికి హెచ్చరమిన నిమ్మ మరి కంగారు పర్తకి నేను జోరే మరి 1-4 వచ్చిన వరకు మరి 14వ అధ్యాయం యోవన కుశలు కాబట్టి మనం ఊడరం మీరాడు మరి ఈ లోకతి మందం లోతు గురించి మేము ఆలోచించరు మీరనే లేకపోతే మరి బిస్కెట్కి మందం లోను ఆ పరలోకతి మిందే కాబట్టి మరి దాని గురించి నేను ఆలోచించరు మీరు మన బెచ్చ సంపాదిస్తాడ మరి మన బెచ్చ జాగ మన కలిగి మత్కడ మరి బేదో రోజు మనడు అవన్నీ విడిసి మనడు మరి ఈ లోక నుంచి మరి మనడు మరి ఈ లోక నుంచి మనడు దెమ్మిరుతాడు మరి డొల్లి దేతాడు మనడు మరి బేదో రోజు ఈ లోకతను మనం విడిసి దావాలి కానీ మరి బిస్కెట్కి మందం లోతు గురించి నేను ఆలోచిస్తేనే మరి నాడు దేవుడు తిరిగి మతుకు నేను ఆలోచిస్తా మరి బిస్కెట్కి మందం లోను ఒకటి మిందే ఇచ్చారు ఆ లోతు దాయాలకు మరి యేసుప్రభుని నమ్మటం వాళ్ళకి ఏమైనా వచ్చినాం మీరు హృదయత మీరు కంగారు పర్తకిరికి వచ్చినాం కాబట్టి మీరు బేలాంటి మరి కంగారు ఇళ్ళకుండా మీరు మరి ప్రతిరోజు మరి యేసుప్రభుని గురించి మీరు బతకవాలి మరి బేలాంటి కంగారు వెళ్ళకుండా మరి బాధ కష్టం నష్టం బతకని సరే మరి ఓనాకుడి ఓని నమ్మి మనడు ఈ లోకతీని మన జయిసావు మనడు మరి ఇంక మున్నటి చదువుకుడు మనడు 5 నుంచి 11 వచ్చిన వరకు మన ఊడుకు ఇక మరి రెండవ మాట మన ఊడుకడ మరి దేవుడిని తెలుసుకుంటాం మరి మున్నే మన ఓడతాడా మరి బిస్కెట్కి మందనంలోను మరి యేసు క్రీస్తుతోటి మనడు మరి మందట మన ఓడతాడా మరి రెండోది మన ఓడుకు దేవుడిని తెలుసుకుంటాం ఇత్తది మన ఓడకడ ఇక మన ఓడుకు మరి తోమా ఏందని మరి యేసు క్రీస్తు శిష్యుడు మినో ఓనుకొర ప్రశ్న వత్తిగా మరి ఈ తోమ మరి చాలా అనుమానం ఓనికి వాసన మందనం అనమాట అందుకని ఇంగ్లీష్ మీకు ఇద్దరు మరి డౌటింగ్ థామస్ అంటారు అనమాట ఇదికు ఓడికి చాలా మరి అనుమాన చాలా ప్రశ్న ఓనికి వాసరం అంత అనమాట బేసిక్గా డౌట్ వాసరం అంటారు అనమాట ఇక తోమ మంచి ప్రశ్న తలుపుతాడు బాధితుకు అసలు తోమ యేసు మరి ఓరి నూడి ప్రభువా నీవు బెగ్గాంజనో మాకు తెలియో ఆ అర్రి మాకు బేలా తెలియతే ఇంజోరే ఓరిని తలుపుతాం మరి నిమ్మ బెగ్గాంజని మాకు తెలియో ప్రభువా అర్రి మాకు బేలా తెలియతే ఇంజరో అని తలుపుతాం కదా మరి ఈ తోమంత్ గురించి మన ఊడుకు మరి యేసు క్రీస్తు శిష్యుడు గౌరవ మొత్తం మరి ఓండు మన భారతదేశానికి వత్త మొట్టమొదటి శిష్యుడు మరి మన భారతదేశానికి మన సువార్త తత్త మరి యేసు ప్రభు శిష్యుడు ఓండే ఏం జరే మరి మన భారతదేశ మందని ఆ చరిత్ర పుస్తకాల మీద మనడు చాలా పుస్తకాన్ని రాసి వినరు ఓండి ఈ లోకత్కి మన దేశత్కి ఓడి సువార్త మరి పేస్తొత్తు మరి కుషులు కాబట్టి నోడు తీస్తోట్టుగా మన గూడ్రు మొత్తం ఆ తోమ ఇక ప్రశ్న తలపరు విన బేలత్కు ప్రభువా నేను బెగ్గాంజనులు మాకు తెలియో అర్రి మాకు బేల తెలియదు అసలు యేసు ప్రభుకి వచ్చును దానికి యేసు నన్నే దేవుడ కదా ఆయన అర్రి ఆసిమినాను నన్నే నిజం కెత్తనాడు నన్నే పానం ఈదనుండి ఆసిమినాను నన్నే మరి దేవుడగ్గా దాని అర్రి ఆసిమినాను దొరికొచ్చును వర్డ్
మరి అర్రి బేల మాకు తెలియదు ప్రభు కచ్చను నన్నే అర్రి ఆసి మీనాన్ని కచ్చను మరి నన్నే నిజం కచ్చనోడు మరి నన్నే మరి పానం ఈదనోడు ఆ సిమినాన్ని కచ్చను అలాగే మరి నా దోరింపిన అందరూ అయ్యనగా మరి దాయవాలి ఆ పరలోకత్కి మరి దాయవాలి కచ్చను మరి నన్నే అర్రి ఆసి మీనాన్ని కచ్చనవా మరి యేసు ఎత్తటం పిల్లో నన్న అర్రి తోపేసినందుకు ఎత్తిల్లో కానీ బాధ ఎందుకు ఎత్తాం నన్నే అర్రి ఆసి మినాన్ అర్రి నన్నే ఎందుకు వచ్చును మరి 2000 సంవత్సరం క్రితం మరి యేసు ప్రభు ఈ ಲೋಕಕ್ಕೆ ಒತ್ತಡ ಮಾಡು మరి ಊಡಿದಡ మరి చరిత్రತೆ ಮಾಡು మరి ಊಡಿದಡ మరి ಈ ಲೋಕಕ್ಕೆ ಒತ್ತು ஒரு అర్రి మనం తోపిస్తాం మరి పరలోకం దయానికి మరి నిమ్మనన్న మరి ఆదాం బెస్కత్కి పాపం తుంకుతాడో మరి మొట్టమొదటి మనిషి వాడు తుంక్త పాపం వల్ల మరి నీకు నాకు మరి మనవట కూడా పాపం ఎందుకు వత్తు దానివల్ల మనకు బాధ వత్తికు మరి ఆ పాపత వల్ల మనకు సావు ఎందుకు వత్తు ఆ సావు నుంచి మరి నేను నన్ను రక్షించడానికి యేసు ప్రభు ఈ లోకత్కు వాసి నీకు నాకు ఒక అర్రి తొత్తు పరలోకం దానికి అర్రి తొత్తు ఆ అర్రి బాధితుకు ఓండు ఆ శిలోతు పరు నెత్తురు కార్సి నేను ఆ పాపం తీసి వాడుతావు ఇది నిమ్మనన్న వనిపరు నమ్మకం తాసుకో వనిపరు విశ్వాసం తాసుకోమన్నాడు ఆ పరలోకం దీతాడు అందుకని కచ్చినాం మరి నన్నే అర్రి ఆసి మినాని దగ్గరికి వచ్చినాం ఓడు అర్రి తోపిసిల్లో లేకపోతే నన్ను అర్రి తోపిస్తే దగ్గరికి ఎత్తిల్లో కానీ నన్నే అర్రి ఆసి మినాని దగ్గరికి వస్తాం ఒకటి మరి యోహాను కృష్ణ కబురు మరి 14వ అధ్యాయం 6వ వచనం ఏంటన్నది మరి చాలా మందికి మరి తెలుత వచనం ఇది చాలా యేసు ప్రభు ఓన్కోండు ఒక దేవుడిగా కెత్త వచనం ఇది అనమాట అలాగే చాలా మందికి తెలుత వచనం కూడా తెలుత వచనానికి తెలుత చాలా వచనమైన దాటే ఇద్దరండి చాలా మరి గొప్ప వచనంగా ఇద్దు మిందనమాట అందుకని యేసు ప్రభు వచ్చి నన్నే దేవుడు దాని అర్రి ఆసి మినాను అర్రి ఓండే మరి మంచి అర్రి ఓండే తోపిస్తున్నాం మనకి మరి దేవుడికి దాని అర్రి ఓండే తోపిస్తున్నాం మన బేల మందవాళ్ళు బేల మనడు జీవిసవాలి లోకతే మరి ప్రేమ బేల తోపిసవాలి ఇస్తుంది కూడా ఓండే మనం తోపిస్తాం మరి ప్రతిదానికి ఓండే అర్రి ఆసిమినం మంచిదానికి మరి ప్రేమ తోపిసిన దానికి మరి శిలువ ప్రాణం మారుతుందానికి కూడా అవన్నీ వాటి ఓండు మరి పరలోక దానికి ఒక అర్రి తోపిస్తాం అందుకని కచ్చను మరి నన్నే దేవుట కదా ఆయన అర్రి ఆసిమినాను మరి రెండోది దాటి ఓడుకు రెండోదిగా మరి నన్నే నిజం కెత్తనోడు జరిమిన నన్నే నిజం కెత్తనోడు ఎత్తుకు మరి ఓండే నిజం మరి ఓనవుటే మరి నిజం ఎత్తది మిందే మరి యేసు క్రీస్తు నవ్వుటే మరి ఆబద్ధం ఎత్తది ఇల్లే మరి ఆబద్ధం ఎత్తది ఇల్లే అందుకనే కచ్చినావు మరి నన్నే నిజం కెత్తనోడు నిజం ఎత్తది మరి యేసు ప్రభే ఓండే నిజం కాబట్టి ఆ నిజమత్తా దేవుడే మరి నిజంగానే ఈ లోకకు దిగవద్దు ఉండు నిజంగానే నీ శంక నా శంక ఉండు ఆ శిలువ డొల్లియద్దు వాడు నిజంగానే ఈ లోకతికి వాసి మరి మనిషిగా మంచి మరి ఈ లోక జీవిసి వాడు శిలువ నెత్తురు కాసి వాడు సమాత్వంతో నిజంగానే వాడు గిరుడు దేహంతో నిజమే వాడు మరి పరలోకత్తో అది నిజం అందుకని యేసు ప్రభుకి వచ్చను మరి మరి నిజమాస్మినం నిజం కెత్తనోడు నన్నే ఎదురుకచ్చును అవును వాడు నిజం కెత్తనోడు ఓని మాట నిజం మరి యేసు ప్రభుకి కత్తో నన్నే వెన్నెలాసి మీనని ఎదురుకత్తాం నన్నే ఆర్యాసి మీనని ఎదురుకత్తాం మరి నన్నే బెస్కెట్కి మందని బతుకు ఇదని దేవుడు ఎదురుకత్తాం మరి నన్నే మరి బెస్కెట్కి మందని ఆ ఏరు ఇదను నన్నే ఎదురుకత్తాం జీవ జలం ఇదను నన్నే ఎదురుకత్తాం మరి నన్నే ఎదురుకచ్చును అవన్నీ కెత్త దేవుడు నిజమే వాడికెత్తది నిజమే వాడికెత్త మాట మా నాటికి కూడా మినాయత్కు అవు నిజమత్త మాట అవు మరి అబద్ధం కెత్త మాట అబద్ధమయ్యో వారి మాట మరి అబద్ధమయ్యో
మరి 2000 సంవత్సరాలు దాటుకొని సరే నాటికి కూడా మరి భద్రంగా ఉన్న మాట అమ్మినా ఇంకా బెచ్చుకు రోజు కత్కరమంతా. అందుకని ఇక బేలకొచ్చినావు మరి నన్నే నిజం కెత్తనుండు. మరి ఒంటికెత్తిల్లో మరి నన్ను నిజం కెత్తను, మరి నిజం మాత్రం నన్ను కేతను కెత్తిల్లో, మరి నిజం మాత్రం నన్ను తోతేందుకు కెత్తిలో కానీ మరి నన్నే ఏం జరగచ్చున్నావు. ఇదికు ఇంకా వేరే నిజం ఇత్తది ఇల్లే, ఇంకా వేరే నిజం ఇత్తది ఇల్లే. అందుకనే నన్నే ఏం జరగచ్చున్నావు. మరి వేరే అర్రి కూడా ఇల్లే, అందుకనే నన్నే అర్రి ఆసి నన్ను జరగచ్చున్నావు. దాటే అదే వచ్చిన తోటకు మరి నన్నే పానం ఏదైనా ఉండి ఆసి మీనా అని జరుగును. మరి నన్నే మరి పానం ఏదైనా ఉండి ఆసి మీనా మరి మనకి జీవం ఏదనకి ఆ ప్రాణం ఏదనకి ఉండు ఈ లోకతికి వస్తాం. మరి నిమ్మనన్న పాపం దిగుమాడు మరి మనకు బాధ వస్తే సావినది వస్తే మన డొల్లి ఎత్తాడు. కానీ యేసు ప్రభు ఓడు సావు ఓడు డొల్లి అంచి నీకు నాకు నీ శంక నా శంక ప్రాణం వాటి నీకు నాకు మరి జీవం ఇస్తాం. మరి బిస్కెట్కి మందని బతుకోండి మనకి ఇస్తాం. అందుకని యేసు ప్రభుకి వచ్చినాం నన్నే మరి ప్రాణం మీద రాసి మీ నదిరికత్తాం. ఈ లోకతే ಬೇನ ಕೂಡ ಕೆತ್ತಟಿಗೆ రాసి మత్తటిಗೆ ఈ లోకతికి వాసి మరి ముందుగానే మరి మున్నే ಕೆತ್ತಟಿಗೆ మున్నే రాసి మత్తటిಗೆ ಒಂದು మాట కెచ్చి మున్నే ಕೆತ್ತಟಿಗೆ ಒಂದು ಪಾನಂ వాటి గీడు తెత్త దేవుడు మరి ಬೇನೋ ఇల్లో అలాగే మరి నన్నే ఆర్యాసిమినం నన్నే నిజం కెత్తనోడు నన్నే పాన మీద మరి పాన మీద రాసిమినరే ఇంతవరకు ಬೇನకెత్తిల్లు ఈ లోకతే ఇంతవరకు అలాంటి మాట ಬೇನకెత్తిల్లు ఇద్కు మరి యేసు ప్రభుకెత్త మాట నిజమే అవును ఓండి అర్యాసిమినం ఒకవేళ ನಿಮ್ಮ నిజమత్త దేవుడు ಬೇನು మరి దేవుడిని గురించి తెలుసుకున్నాకి ఓడరు మీననే మరి దేవుడి గురించి తెలుసుకున్నాకి మంచి అవకాశం మాతెత్తుకు మరి యేసు ప్రభుకి వచ్చను నన్నే అర్యాస్మినా నన్నే నిజం కెత్తనోడు నా మాట నిజమే నా బైబిల్తో మందన మాట అంత నిజమే అని జరగచ్చును వాళ్ళకే నన్నే మరి పానం వాటను నా స్మినాన్ని జరగచ్చును మరి యేసు ప్రభుకి ఎత్తిల్లో మరి పానం వాడుతున్న ఎత్తులు పానం వేరే బిన్న వాడుతున్న ఎత్తుల్లో కానీ మరి నన్నే పానం వాటను నా స్మినాన్ని జరగచ్చు ఎత్తుకు మరి ఓనుకోడు మరి దేవుడిగా వాడు మరి ఇక కెచ్చరు మినం ఓనుకోడు మరి ఒక దేవుడిగా వాడు తోపిస్తారు మినం మనకి మరి దేవుడిగా మనకి తోపిస్తారు మినం మరి తోమ మంచి మరి డౌట్ వాడు తలుపుతో మరి యేసుప్రభుకి ఎత్తావు నన్నే అర్యాస్మినాను నన్నే నిజంకి ఎత్తనోడు నన్నే పానం వాటను ఎత్తావు కానీ అలాగే మరి నా దౌరింపినే అందరూ ఆయనకు దాయవాలి మరి యేసు ప్రభుని దౌరింపినే ఆ పరలోకం దాయానికి మరి అర్రి మిందే యేసు ప్రభు అయ్యకుండా ఇంకా వేరే అర్రి ఇల్లే ఈ లోకతిల్లే మరి పరలోకం దాయాలి కోరంటే అర్రి మిందలే మరి బైబుల్కి వచ్చింది నా దౌరింపినే ఇందుకు వచ్చింది యేసు ప్రభుకి ఎత్తాం నా దౌరింపినే మీరు అయ్యనగా వాదవాలి ఆ పరలోకత మీరు వాదవాలి మరి తప్పేత్త దేవుడిని నేను గుర్తు మరి తప్పేత్త దేవుడి గురించి మాట మరి మున్న మాట క్యాన్స్ కాడు చూడండి మరి మరి ఇక మరి యేసు ప్రభు ఓనికి ఓడు మరి ఒక దేవుడుగా ఓడు మరి ఒక మాట కెచ్చరు మీరు మరి రచన ఎత్తది యేసు ప్రభుని ద్వారానే వేయితే ఓన్ ద్వారానే రచన మింది మనకి ఓన్ ద్వారానే మన పాప క్షమాపణ మిందే మరి మన పాప అదాగతి మరి ఓండే మనకి ஒரு అర్యాస్మినం ఓండే మనకు ఒక నిజమాస్మినం ఓండే మన సంక పానం ఆడత దేవుడాసి మినం మరి నేను తెలుసుకుంటేనే మరి దేవుడిని తెలుసుకున్నాకి మంచి అవకాశం ఉంది మరి 2000 సంవత్సరాల క్రితం ఈ లోకత్కి కొత్త దేవుడు అని ఒక మనిషిగా ఈ లోకత్కు వాసి నిజంగా దేవుడిగా మనిషిగా ఓడి జీవిసి నీ సంక నా సంక పానం ఆడత దేవుడు యేసు ప్రభు మరి ఓను తెలుసుకుంటేనే
చాలామంది తెలుసుకుంటున్నారు, చాలామంది బైబిల్ చదివి తెలుసుకుంటారు, చాలామంది వాక్యంకి ఏం తెలుసుకుంటారు, చాలామంది సాక్ష్యంకి ఏం తెలుసుకుంటారు, ఇంకా తెలుసుకుందరు వినరు, నమ్మరు వినరు. భార్య ఇది మరి బిస్కెట్కి మందని లోను దానికి, బిస్కెట్కి మందని ఆ బతుకు ఓరు బతకడానికి చాలామంది నమ్మరు వినరు. మరి ల్యాండు నేను తెలుసుకుంటేనే యేసుప్రభు నేను వత్తినే, మరి ఒకవేళ వర్రుపోతే న్యాండే వరా మరి యేసుప్రభే మరి పరలోకం దానికి అర్రియాసమినం ఓండే నీ జీవితం నా జీవితం మరి గొప్ప వెలుగిదని దేవుడు యేసుప్రభు ఆసమినం. ఇంకా మన మున్నటి గూడుకు మున్నటి నన్ను చదివితాను. మీరు నా పుణ్యమతుకు నా అయ్యను కూడా పుణ్యమంతే ఇంజటి నుంచి మీరు తెలుసుకుంజి ఓని నూడి మినిరి ఇంజోరే కెత్తం అసలు పిలుపు ఓని నూడి ప్రభువా అయ్యను మాకు తోపిసా మాకు అచ్చుటే సాలింజరే కెత్తం. దానికి యేసు పిలుపు నన్ను ఇచ్చుకు రోజుకుని ఏక మంజు కూడా నిమ్మ నాయన తెలుసుకుండిలినే నాని ఊడుతోండు అయ్యని కూడా ఊడిమినో అలా మన్నంగా అయ్యను మాకు తోపించిన నిమ్మ బేలకచ్చనేను నన్న అయ్యనవుటే అయ్యలు నా ఒకటే కలిమినా మింజి నిమ్మ నమ్మటం మిలినే నన్న మీ తోటికెత్త మాట నా కాసి నన్నే కెత్తిల గోని నాయక మందని అయ్యలో ఈ గొప్ప పనుగు తుంగను మరి పిలుపుకెచ్చను మరి అయ్యను మాకు తోపించిన కెత్తాం. మరి యేసు ప్రభు మరి చాలాసార్లు కెచ్చరు మేము మరి అయ్యలు నన్ను ఒకటేం కెచ్చరు మొత్తం ఇతుకు మరి ఇక మన అయ్యలిద్దరు మరి ఊడలు మీనడం మరి నిజంగా అయ్యలికి బేను ఇక ఊడుకు మరి ఆ దేవుడి గురించి మరి తప్పేత దేవుడి గురించి కెచ్చరు మేము మరి తప్పేత దేవుడు బేనో మరి ఎత్త దేవుడు బేనో ఎత్తుకు ఒరండే దేవుడు మరి బైబిల్ రాసి మిందే దేవుడిని బెస్కే బేనో ఊడాలడలే ఒకవేళ ఊడుకు ఒండు మరి ఒని బాధ సావిత్తది ఒండుల్దేతో అందుకనే దేవుడు బాత్తంతో ఆ దేవుడే మర్రీన ఈ లోకతికి ఒక మనసుని ఎత్తిస్తే ఈ లోకతికి వస్తాం. అందుకనే ఇక తప్పే అత్త దేవుడిని జరిమింది అలాగే మరి అత్త దేవుడి ఊడరు వినాడు కానీ ఒరిరు వేరు అయ్యో ఒరిరు రొడటే వాళ్ళకే మరి సుబ్రహ్మందని ఆత్మ దేవుడు కూడా మరి మినో ఒక ముగ్గురు ఒరటే ఓరు వేరు అయ్యో ఒరే ఒరటే కానీ తుంగని పని 3 రకం మిందనమాట. ఒక తుంగని పని 3 రకాల పందుతారు కాబట్టి అలా పెదరి పడతారు కానీ వాడు ఒరండే పిలుపు అలా తలుపుతో అసలు ప్రభుకి వచ్చిన యేసు ప్రభుకి వచ్చిన మరి నిమ్మ ఇంకా పుణ్యలిరే మీరు నాయన పుణ్యమత్కు నాయన కూడా మీరు పుణ్యమంతిరి ఇంజరికి వచ్చిన నన్న అయ్యన ఒకటే అయ్యలు నా ఒకటే మమ్మ ఒరటే ఆసి మమ్మ మినం నన్న ఇచ్చుకు రోజుకు మీక మంచి కూడా నిమ్మ నాయన నమ్మ తెలుసుకుండిలేనే నన్ను ఊడుతోండు ఆయన కూడా ఊడిమినో ఇంజోరే మరి ప్రభు అత్త యేసు క్రీస్తుగా ఈ మాట ఖర్చులు మినో ఇచ్చి రోజు నిమ్మ నాతో మొత్తని కదా నా మాట అది క్యాన్స్తేనే కదా ఇంక నిమ్మ నమ్మటంపిలినే మరి నన్న మరి అయ్యలు ఒరటే ఒరటే నన్ను ఒరుండే మీరు ఖర్చులు ఆ ఇరువురు అయ్యారు మరి దేవుడి గురించి మనం తెలుసుకుంటాం. అది బేరం ద్వారా మరి యేసు ప్రభుని ద్వారా దేవుడి గురించి మనం తెలుసుకుంటలేదు కాదు యేసు ప్రభుని ద్వారా మాత్రమే మనం తెలుసుకుంటాం. ముందే మాట ఓడతాడు బిస్కెట్కి మందని ఆ లోను ఇతడు మాట ఓడతాడు అది మరి యేసు ప్రభుని తోటే మిందించరే తర్వాత మాట ఓడతాడు మరి దేవుడిని తెలుసుకుంటాం అది బ్యాలెత్కు మరి యేసు క్రీస్తు ద్వారానే వారికి యేసు ప్రభుకి ఎత్తావు నన్నే అరియాస్మినన్ నన్నే నిజం కెత్తనాడు నన్నే మరి పానం వాటను నా స్మినాన్ని దొరికాను. మరి 3వ మాట ఓడుకడ 12వ వచనం నుంచి మరి 14వ వచనం వరకు మాట ఓడుకడ నన్న అయ్యనగా అంజనాను కాబట్టి నాని నమ్ముతోడు నన్న తుంగాని పనుగుని ఓండు కూడా తుంగితో ఓండు వీటికన్నా గొప్ప పనుగు తుంగితో ఇంజోరే నిజంగా కెచ్చనాను మీరు నన్ను నమ్మి మినరు కాబట్టి నా పెదట బాత తలుపుతీరో నా దోరింపినే అయ్యంకి గొప్ప ఆదనాటు నన్న దానిని మీకు ఇత్తాను ఇది నిజంగా కెచ్చనాను నా పెదటి మీరు బాత తలుపుకన దాని నన్న
ఈతన్. ఇక మన బాధ ఉన్న ఎత్తుకు మరి చివరిగా మరి గొప్ప పని మనం తుంగటం, గొప్ప పని తుంగటం. యేసు ప్రభుని గురించి మనం గొప్ప పని తుంగటం. అందుకని యేసు ప్రభు బాధ కచ్చినాయిగా, నన్ను అయ్యన గంధనను కాబట్టి నా నమ్ముతోండు ನನ್ನ తుంగాని పనుగిని ఓండు కూడా తింగితో ఓండు వీటికన్నా గొప్ప పనుగు తింగితో ఇంజోరే నిజంగా కచ్చినాను. ನಿಮ್ಮ యేసు ప్రభు నమ్మి మినేనే వాడు తెలుసుకుంది మినేనే మరి యేసు ప్రభుకి వచ్చినావు మరి గొప్ప పని తుంగితోరలు ఓని నమ్ముతోండు మరి గొప్ప గొప్ప పని వాడు తుంగితోనಲ್ಲ. యేసు ప్రభుని గురించి ನಿಮ್ಮ గొప్ప పని బాధ తుంగుతుంది. యేసు ప్రభుని గురించి ನಿಮ್ಮ మరి మంచి పని బాధ తుంగుతుంది. మరి యేసు ప్రభుకి వచ్చినాయిగా నా నమ్మి మత్తోడు నా శంక మరి గొప్ప పని తుంగిತು. మరి ನನ್ನ ತುಂಗ್ತಾಟಿಗೆ మరి నా తుంగని పనిగిన ఓండు కూడా తుంగితో ఓండు వీటికన్నా గొప్ప పనుకు తుంగితో జరిగి వచ్చినాను. మీరు నాని నమ్మనిరు కాబట్టి నా పెదటే బాధ తలిపితిరో నా దోరింపిన అయ్యానికి గొప్ప అన్నట్టు దానిని మీకు ఇస్తాను. మనడు మరి యేసు ప్రభు మనం తప్పపై మన బాత్తం వల్లే నమ్మవాలి. మనడు నమ్మనాడు కాబట్టి వాడు మన బాధ తలుపుకొని వాడు మనకి అది ఈతుండాలి. అది వేళ సాధ్యము. ఇది మనం నమ్మితాడు, మనం నమ్మి తలుపుతాడు కాబట్టి, మనం నమ్మి మరి ప్రార్థన తింటాడు కాబట్టి అది మరి సాధ్యమే. అందుకనే మరి చివరి వచ్చిన మీదే నా పెదటి మీరు బాధ తలుపుకున్న దానిని నన్ను ఈతను. నా పెదటి మీరు బాధ తలుపుకున్న నన్ను మీకు ఈతను. ఇది బాధ తలపటం ఇదికు ఇది మనకి మరి విమానకాలం తలపటమే అలాగయ్యే. కానీ మనకి బాధ నిజంగా అవసరమో అద్దు మనడు తలపవాలి. అసకే యేసు ప్రభు మనకి అది ఈతం. మనకు అవసరమేలో వస్తు మన తలపటం అయ్యా. మన లోతుకి బాధ కావాలో దానిని మనం తలపోవాలి. అది కూడా బేల మరి విశ్వాసంగా నమ్మకతే మనడు తలపోవాలి. ఒకవేళ నిజంగా నీకు విమానమే మరి అవసరం మతుకు దేవుడు అద్దు కూడా ఈతో దాంతో పని మతుకు నిజంగా ఆ దీవో ఇంజర్ అయ్యే. కానీ నిజంగా మనకి ఒక వస్తువుతో బాధ అవసరం ఉంది, నిజంగా అవసరం మతుకు దేవుడు మనకి తప్పకుండా నెరవేరుస్తూ మనకి ఈతో. అందుకని వచ్చిన నా పెదటి మీరు బాధ తలుపుకున్న దానినన్న ఈత అది బేల మరి నమ్మకతే మరి విశ్వాసత నిమ్మ తలపోవాలి. అసలు యేసు ప్రభు ఇది నాకు సిద్ధంగా. కానీ మరి ఓన్ శాంక మరి గొప్ప పని మరి తుంగనేనే మరి యేసు ప్రభు శాంక మంచి పని నేను బాత్తుకొని మరి యేసు ప్రభుని మాట నేను కచ్చనేనే నీ లోను మరి నిమ్మ మరి కచ్చనేనే రోజు బైబిల్ చదవనేనే మరి యేసు ప్రభుని మాట క్యాంజోరే మరి రోజు పెరసోరు మరి మంచి జీవిసనేనే దేవుని శాంక మంచి పని నేను బాత్తుకొని మరి విశ్వాసిగా మంచి వన్ శాంక గొప్ప పని నేను బాత్తుకొని దేవుడు కచ్చను. ఇక మరి నానిని మరి నన్ను తుంగని పనిగిని ఓడు కూడా తింగితో అని జరిగి కచ్చను. ಬೇರೆ ನಾನೇ ನಂಬ್ತೋಡು ನನ್ನ ತುಂಗನೆ పనుగు మరి ఓండు కూడా తుంగితో మరి యేసు బాధ పండుగతో ఈ లోకతికి వాసి మరి సువార్తకెత్తో మరి కుశల కబురికి హెచ్చి మరి రక్షణ పొందడానికి హెచ్చి తర్వాత నీ శంక నా శంక ఉండు ఈ లోక పానం వాడుతా మరి దేవుడిని ప్రేమించిన దొరికెత్తాం. అలాగే మరి నిన్ను వాళ్ళని నీ పొరుగు వాళ్ళని నేను ప్రేమించిన దొరికెత్తాం. మరి అందరూ మనం ప్రేమించవాలని జరే మరి యేసు ప్రభు మరి కెత్తాం. మరి ఊరి శాంక మరి గొప్ప పని మరి నిమ్మన తుంగరు మేనడే మరి అలా మత్తుకు మరి దేవుడు మరి తప్పకుండా మరి మనకు కావాల్సిన దేవుడు మనకి ఈతోనలే. అందుకని 11 వచ్చిన తీలమ్మిందే మీరు నన్ను నమ్మలేరు కాబట్టి నా పెదటే బాధ తలిపితేరో నా దౌరింపినే అయ్యాంకి గొప్ప ఆదనటు నన్న దానిని మీకు ఇత్తాను. ఇంజో నిజంగా మీకు కెచ్చరాడు దగ్గర కెచ్చను. మరి యేసు ప్రభు మనకు మున్నే ఈసిమిను వాడు గొప్ప పని మనడు తుంగనాడు. తర్వాత వాడు నమ్మి మినాడు కాబట్టి మరి 3 విషయం వాడు క్యాన్స్తాడా. మరి బిస్కెట్కి మందన లోను మరి పరలోక మీదే అది యేసు ప్రభుతో మిందే వాడు క్యాన్స్తాడు. మరి ఆ బిస్కెట్కి మందన లోన్ మన దాయాలు ఎత్తుకు మరి దేవుడిని మనం తెలుసుకుంటా వాళ్ళు ఏం జరే మరి రెండో మాట మనం ఓడుతాడు. మరి ఆ దేవుడిని మనం దయాలు తెలుసుకుంటాడు ఎత్తుకు మరి యేసు ప్రభుకి ఎత్తావు మరి యేసు క్రీస్తుని ద్వారా మనం తెలుసుకుంటాడు. భార్య కోణకి ఎత్తావు మరి నన్నే అరియాస్మినన్ నన్నే నిజం కత్తనాడు నన్నే పానం ఇతరుడు అస్మినా జరగదు ఓడికి ఎత్త మాట నిజమే ఓడి అర్రి తోతిర్లో కానీ ఓండి అర్రి అస్మినా
ఆ అరిదే మరి నిమ్మనన్న దాయవాలి, ఆ పరలోకం దాయవాలి. మరి వాడికి ఎత్త మాట నిజమత్త మాట కాదు, మనం నమ్మవాలి. ఓ నవ్వుటే మరి ప్రాణం మీదని బిస్కెట్ మందని బతుకు ఒకటి ముందే ఆ బతుకు నీకు నాకు కావాలి ఎత్తుకు మరి వాడు మనం నమ్మవాలి. తర్వాత మూడోది మనం ఓడతాడా మరి గొప్ప పని తుంగటం, ఏసిన శాంక మరి గొప్ప పని తుంగటం ఇత్తది మనం ఓడతాడా. మరి విశ్వాసతే నమ్మి మన తలుపుకోండి, మనకి మరి బాధ తలుపుకొని మనకి ఈతో ఇస్తుంది మనం మరి ఓడతాడా. మరి నాడు నిజమత్త దేవుడిని తెలుసుకుంటేనే యేసు ప్రభు మరి పరలోకం దానికి అర్రి ఇంజోరి నేను తెలుసుకుంటుకు మరి మాతో కలిసి మరి మరి దేవుడగా అయితేనే మరి ప్రాంతం అయితేనే ఒకవేళ మరి యేసు ప్రభుని వాదోరెత్తుకు మరి వాసి మరి ప్రాంతంగా మరి నా పాప మరి సెమీస దేవా నిమ్మే దేవుడు నన్ను తెలుసుకుంటాను, నాకు రచన కావాలి ఇంజోరి నేను ప్రాంతంకి ఓనిపోరు నమ్మకం తాసుకు మరి విశ్వాసం తాసుకు నేను రచన పొంది మరి బిస్కెట్కి మందని లోను నిమ్మ మరి ఏరితే బిస్కెట్కి మందని బతుకు దేవుడు నీ కీతో బయటకు ఓండు నీ శంక నా శంక మరి పానం వార్త దేవుడిగా ఉండు మీరు. మరి ఒకవేళ నేను విశ్వాసిగా మతుకు మరి దేవుడి శంక నేను బాతుమని దేవుడి పని నేను తుంగనినే మరి గొప్ప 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 పని నేను తుంగనినే మరి దేవుడు దేవుడిని తలపను. మరి చిన్న ప్రాంతంగా నన్ను ముగిస్తాను, మీరు మరి ఉడర మతుకు మరి మరి నన్ను ముగిస్తాను, చిన్న ప్రాంతం నన్ను ముగిస్తాను. దేవాన్ని కొందన కష్టం దేవాన్ని మెచ్చి గొప్ప దేవుడిని మరి యేసు ప్రభు పరలోక దయానికి అర్రి జర మూడుతాం. అవునైనా ఓండే అర్రి వేసిన దేవా, ఓండి దోరింపిన తప్ప మాకు పరలోకం దయానికి అర్రి ఇల్లు దేవా భరత్కు మా ఆవుటే మందని పాపం తీసి వాటినాకి ఓండి లోకతికి వస్తాం. మమ్మల్ని ప్రేమిసి ఆశీర్వాద దేవా నెత్తు కార్స్తావు, మా అమ్మ పొందని శిక్ష వండు పొందుతావు దేవా. ఆ పానం వాటి వండు మరి డొల్లి ఎత్తావు, సమాధి తుంపుతారు వండు 3వ రోజు మళ్ళీ తేస్తావు గిరిడి పరలోకం వస్తావు వండు మళ్ళా వాదని దేవుడిగా వండు మీనావు పొందనాక మరి బేనాథ్కు మరి యేసు క్రీస్తు దేవుడు ఓడే పరలోక దాన్ని ఆర్యంజ తెలుసుకుంటారు దేవా, మీరు దీవిస్తా వారికి మంచి రచన ఏం దేవా. వాళ్ళకి దేవా మరి విశ్వాసులుగా మొత్తం మమ్మ దేవా నీ సాయంక మంచి పని మనం తుంగడానికి సాయంత్రం గొప్ప గొప్ప పని తుంగడానికి సాయంత్రం ఈ బాధను యేసు ఎదుగునాను దేవా. మీ అందరికి నాకు దేవుడు మేము దీవిస్తాం. మరి మీరు ప్రాంతం కట్టి వెనలేరు గురించి వాళ్ళకి మీరు చేరుతాం కాబట్టి మరి లెగుతాం కాబట్టి అలాగే మరి కామెంట్స్ పత్రం మతుకు మరి మీ ప్రశ్న పత్రం మతుకు మరి రాసండి మంచి మంచి ప్రశ్న. దేవుడు మీ అందరికి దీవిస్తాం. అందరూ